안녕하세요. 반갑습니다. 오늘은 추첨 깜짝 주간 이벤트 추첨하는 날입니다. 추첨을 했습니다. 좀 이따 보여드릴게요. 지금은 천우유 변경 우리 구독자님께서 보여달라고 그래서 지금 보여드립니다. 천우유 변경 얼마나 컸는지 자랐는지 보여달라고 하셔서 보여드립니다. 이렇게 튼튼하게 많이 자랐습니다. 보세요. 지금 이 천우유 변경은 밑에 물 구멍이 없습니다. 단지 뚜껑에다가 그냥 심었는데요. 물을 그렇게 많이 주지는 않습니다. 지금 굶긴 지가 제법 많이 된 것 같습니다. 6월 달에도 안 줬고요. 지금도 아직까지 주지 않고 있습니다. 그래도 짱짱하게 살아있네요. 자, 이렇게 잘 살아있고요. 추첨 보여드리겠습니다. 네, 지금부터 추첨하겠습니다. 구독과 좋아요를 누르시지 않으신 분은 여기서 삭제를 시켰습니다. 141분이 참여하셨고요. 137분이 해당되십니다. 추첨 대상에 해당되십니다. 먼저 정열차 두 분을 뽑겠습니다. 미녀미풀님. 만약 이분이 외국에 사신다면은 제가 보내드릴 수는 없습니다. 양해 부탁합니다. 미녀미풀님 아래다 댓글을 달아주시면 고맙겠습니다. 축하합니다. 다음 한 분 뽑겠습니다. 수연님 축하합니다. 이분도 이 영상 아래에 댓글을 달아주시면 감사하겠습니다. 미녀미풀님, 수연님 두 분 당첨되셨습니다. 감사합니다.